안녕하세요. 어피니티 유니버스입니다. 오늘은 강건희 그림책 작가님의 숲속 친구들의 신나는 배구 경기 그림책을 소개해드리겠습니다. 토요일 오후 숲속을 뚜벅뚜벅 걸으면서 부드러운 바람을 느끼는 강순이와 예쁜 꽃을 보고 있는 고순이가 그림책의 주인공입니다. 그런데 숲속에서 부스럭거리는 소리가 났습니다. 강순이와 고순이는 귀를 쫑긋 세우고 조심스럽게 다가갔어요. 이상한 소리가 나는 곳을 따라가 보니 닭, 돼지, 젖소 친구들이 배구를 하고 있었어요. 강순이와 고순이는 배구가 처음이지만 같이 하자고 용기 내어 말했어요. 고순이는 유연한 몸으로 높이 뛰어 공을 막았고 강순이는 멋진 슬라이딩으로 공을 잡았습니다. 다른 친구들이 경기할 때는 열심히 응원도 했죠. 2대3으로 배구 경기를 한 강순이와 고순이는 시간 가는 줄을 몰랐어요. 경기가 끝나고 같이 배구 경기를 했던 친구들이 강순이와 고순이에게 고마운 마음을 담은 선물을 줬어요. 어떤 선물이었을까요? 자세한 내용과 결말은 여러 대형 전자책 사이트에서 확인해보세요. 여러분도 어피니티 유니버스에서 수업을 듣고 나만의 독창적인 그림책을 만들어보세요.